요리가 즐거워지는 2만원 이하 인생 주방템 2가지. 첫 번째, F 요리할 때 칙칙 뿌려서 요리하고 주방 청소할 때, 화분에 물 줄 때, 집 구석구석 소독할 때 휘뚜루마뚜루 사용하고 있는 미스티파이 오일 스프레이. 10번 분사한 양의 기름 1스푼으로 적은 기름을 넓고 골고루 분사해 낭비 없이 사용하고 흘러내리지 않아 위생적이에요. 예열 강화 유리로 잘 깨지지 않아 열탕 소독, 식세기 마구마구 돌릴 수 있어요. 두 번째, 옆으로 줄줄 흘러 끈적거리는 양념통들 집집마다 하나씩 꼭 있죠. 요리하다가 뚜껑 열고 다시 닫을 필요 없이 중력에 의해 자동으로 입구가 열려 원하는 만큼 사용하는 자동 개폐 오일 디스펜서. 흘러내리지 않아 위생적으로 사용 가능하고 손잡이가 있어서 손목이 편해요. 식세기도 마구마구 돌릴 수 있어서 만족하며 사용하고 있어요. 오픈 알림 필요하신 분들은 댓글에 하트만 남겨주세요.